왜 이래? 왜 이래요? 산새들이 미쳤나봐. 너무 예쁘다. 어제 비가 엄청 많이 왔었거든요. 폭우가 엄청 쏟아지고 그래가지고 오늘은 바람이 조금 불기는 하는데 바이크 타기 너무 선선하니 딱 좋아요. 그래서 오늘은 삼탄 유원지, 충주에 있는 삼탄 유원지를 갈 예정이고 같이 갈 일행이 한 명 있어가지고 충주 카페에 가서 이제 접선을 하려고 해요. 아, 좀 여기서 친구 만나기로 했어요. 바이크 옆에. 어디 가시는 길이신가요? 저 충주요. 충주 때문에? 아니요, 삼탄 유원지 가려고.
요거는 그 차 의자로 돼 있고 타이어가 테이블이에요. 우와. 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 그냥 여기 화장실 가려고 왔는데 이런 차 하나, 둘. 어쩌다 보니 이렇게 됐어요. 일행이야. 나 깜짝 놀랐어. 두 분이서 캠핑을 가자니 참. 세상이 좋죠. 남자친구가 아니었어, 여자친구였어. 여기서 내렸는데 남자인 줄 알았는데 여자고 같이 온다는 일행이 있다는데 남자친구인 줄 알았는데 여자고. 내가 그럼 남자친구랑 가겠지 이제 그 생각을 했는데 벗겨낸 거지. 와 너무 이쁘다. 와. 저 연료통 받았는데. 와 멋있어요. 조심히 가세요. 조심하세요. 네. 무조건 갑니다. 예약할게요. 안녕하세요. 와 진짜 예쁘다.
바람 진짜 많이 분다.
얘네도 아까 바람이 많이 불어가지고 울지도 못했다가 이제 와서 우나 봐. 너무 예쁘다. 너무 예쁘다. 이게 박음질 다 떨어져가지고 원래 여기랑 여기랑 붙어 있어야 되거든? 근데 여기가 다 떨어져 있어. 박음질도 다 떨어지고 네이처하이크 다 지워지고 진짜 멋있었어. 아 근데 너무 좋다. 바람도 안 불어도 이렇게 출근하시죠. 그 지금 너무 너무 멋있어? 뭔가 먹어본 것 같은데? 지금 한 6시 정도 됐고 여기가 거의 텐트가 좀 떠 있어요. 떠 있어가지고 어제 그나마 바람이 안 불어서 다행이었는데 그래도 조금 쌀쌀은 했어요. 오늘 또 출근을 해야 되거든요. 자꾸 출근박을 하고 있는데 한 12시 정도까지 출근을 하려고 해요. 잘 잤어? 야, 근데 진짜 멋있는 캠퍼 같다. 바람막이도 너무 귀엽고. 다 언니한테 배운 거지 뭐. 야, 나 이렇게 캠핑 못해. 이거 뭐야, 이거? 고무. 이것도 너무 좋다.
진짜 별의별 거 다 있구나. 우와. 약간 이건 에어프라이기에 겉에 바삭하게 한 번 더 돌려 먹으면 진짜 맛있을 것 같다.